ดำเนินการต่อธุรกิจกล้วยฉาบเจ๊เจี๊ยบพี่น้อง เอ้ย ได้มามื้อนี้ ได้มาหลายจ้ะมื้อนี้ เฮ็ดกะบ่เฮ็ด มื้อเนาะ ได้แต่สาวลอยมาซอย ถ้าบ่แม่นก็คือ กล้วยฉาบก็ กล้วยก็เข้ามารัวๆ เกือบกระสอบหนึ่งพี่น้อง พ่อน้องบอยไปเอามาก็ครึ่งกระสอบเนาะ สั่งเขามาขายให้ก็ครึ่งกระสอบ เจ๊เจี๊ยบทอดมือหงิกแน่ๆ กำลังสิไปหาซื้อน้ำมันมาทอดพี่น้องเอ้ย ลูกค้ามาอีกบาดนี้ แบ่งละจ้า แบ่งครึ่งละจ้า เจ๊เจี๊ยบ สบายดีรอบบ่ายจ้าพี่น้อง สบายดีเบิดทุกคนทุกคนเด้อ ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิม กล้วยหน้าแล้งให้เนาะ ซ่ำนี่แหละ สิเอาใหญ่ซ่ำใด บ่ใหญ่ปานใด ทางมันซื้อ ป้าบัวก็เพิ่งว่างจากร้านก๋วยเตี๋ยว ว่าสิพาเพิ่นไปหาซื้อน้ำมัน ซื้อน้ำตาล ซื้อถุงมาใส่พี่น้อง เฮ็ดกล้วยทอด พอดีลูกค้าเพิ่นมาเต็มร้าน อัปปี บ่แม่น เปลี่ยนใหม่ นางฟ้าซารอนจ้ะพี่น้อง ไป ไปเบิ่ง ก็เลยสิได้ยกเลิกซะแล้ว สิบ่ได้ไปซื้ออันนั้นแหละเนาะ สิบ่ได้ไปซื้อ รอให้เพิ่นเสร็จจากลูกค้ามานี่ ลูกค้าเสริมสวยกะเข้า กล้วยกะเข้าพี่น้องมื้อนี้ เข้าสองทางเลย แต่ก็บ่เป็นหยังดอก เดี๋ยวป้าบัวว่างจากร้านก๋วยเตี๋ยว ป้าบัวก็ซอย ป้า เฮงเฮงปังปังพี่น้องเอ้ย จะแม่นเพิ่นเฮง จะแม่นเพิ่นปังเด้อ โอ้ ลูกค้าเต็มร้าน เออ สี่ ห้า หก อบไอน้ำพร้อม สบายดีพี่น้อง โดย พากันมาหา แม่ใหญ่อานนท์ เออ สวัสดีจ้า สวัสดีแม่นนท์เนอะ ใช่ละไงกล้อง มื้อนี้นางฟ้าซารอนเฮงขนาดพี่น้อง จ้า ลูกค้ารอคิวแล้วมื้อนี้ วันนี้ปังๆ ค่ะ ปังๆ กล้วยก็มา กล้วยก็มา เออ ลูกค้าก็มา สวัสดีแม่ลูก แบ่งครึ่งนะแม่ แบ่งล่าง ไหวค่ะ ไหว ไหวค่ะ ไหว สู้ๆ นะ เออ นี่แหละ ไหวค่ะ ไหวค่ะ อย่าไปเฮ็ดเด้อ ป้าบัวเฮ็ดซอยบ่เป็นดอกนะนี่ คันกล้วยทอดพอซอยได้อยู่พี่น้อง เออ แต่เรื่องเสริมสวย ค่ะ แต่เรื่องเสริมสวยป้าบัวซอยบ่ได้ จะเฮ็ดบ่ ยันบ่ถืกใจลูกค้า แล้วเฮาบ่ได้เรียนมาเนาะ เออ แม่น เฮ้ย กะพุ้นละ สิไปนั่งปอกกล้วยถ่าพี่น้อง ปล่อยให้เพิ่นเสริมความงามให้ลูกค้าเพิ่นไป แล้วก็จั่งไปหาซื้อน้ำมันหยัง เออ บ่เฮิงดอก กล้วยขาย โอ้ย จะสิได้ทอดหรือบ่ดอกมื้อนี้นะ ทอดกล้วย ปอกไว้บ่ ดำนาแดง ปอกแล้วมือจะนะ มันบ่ค่ำ เฮ็ดไปเรื่อยๆ นะ ไปกะติดใจทอดกล้วยหน้าดำพี่น้องเอ้ย เออ เฮงๆ ปังๆ เด้อ เฮงๆ ปังๆ เออ เพิ่นลูกค้าเพิ่นอบไอ้น้ำก็มีพี่น้อง อาปีซารอนจ้ะ เอ้ย บ่แม่นนั่น ป้าบัวกะ เออ ลง ลงอยู่ซั่น ลงชื่อร้านเพิ่น ยังบ่เฮ้ย ชื่อร้านเพิ่นน่ะ นางฟ้าซารอน นางฟ้าซารอน เออ คน สาธุ อยากเป็น อีหยังเกาะ อีหยังเกาะ คันไผเข้ามาร้านเนี่ยเป็นนางฟ้าหมดทุกคน เออ เออ แม่นนั่นแหละ เข้ามาแล้วเป็นนางฟ้าออกไปแล้วได้ งาม สลวยสวยเก๋ ไปพี่น้อง ไปปอกกล้วยถ่าเจ๊เจี๊ยบ น่ะ อ่ะ ไปนั่งปอกกล้วยถ่าเพิ่นดีกว่า ตอนแรกว่าสิบ่ได้กล้วยพี่น้อง มาแล้วให้พ่อน้องบอยไปเบิ่งก็ได้มา สั่งเขาเจ้าซื้อ เขาเจ้าก็เอามาให้ เลยมาทั้งสองทาง ทอดรัวๆ เลยจ้ะมื้อนี้ มา อ่ะ เบิด จักสิได้ทอดจักบ่เพิ่นว่า งานปอกตากแห้งไว้แล้วมื้ออื่นเช้าแล้วนั่งทอดแต่เช้าเอานั่นเองเด้ ถ้ามันบ่แล้ว ถ้ามันแล้วก็ทอดเนาะ สิยากหยังเด้ ทอดไปซ้ำอยากนอน เนาะ ปอกขาวแล้ว ซ้ำเราแหละ เสริมสวย โอ้ย เด้งอากาศบุญเล่นหู โอ้ย มันสิได้บ่ ข่อยแฮงสิไปซื้อเครื่องอยู่ น้ำมัน น้ำมันลูกอ๋อบอก โอ้ย เหนียวหนักๆ ไปเบิดเลยเนาะ เฮ็ดกับบ๊วยค่ะพี่น้องเอ้ย ตัดผัดอันด่างมันบ่ตัดออก เพิ่นน่ะตัดเอา เอาหัวมัน บาดด่าง ตัด ตัด แล้วมันก็ออก ใส่บ่วงเนี่ย คือเก่าเลย ได้กระบอก ได้กระหน่ำกระยก เฮ็ดแต่กล้วยดิบเนาะพี่น้อง ใส่ท่อปอกมันแห้ง อย่าง เอากันยำอีกจ้ะ ตัวยากเนี่ย เออ ไปไปไปก็เออ แม่นความบอก ง่ายบอก เนี่ย ข่อยนี่แหละสิบ่ยาก เอ้ย ข่อยนี่แหละสิบ่ได้ ข่อย เออ ก็พอวันนี้นี่ น่ะ ก็บ่อันนี้แหละพี่น้องเอ้ย บ่หาก็จะเอามีดดี แต่ว่า เออ เบิ่ง เบิ่ง แม่นอยู่บ่ จะมีขั้นตอนทดลองก็ได้เนาะพี่น้องเนาะ เอาลงนี่ก่อนบอก จังเสิร์ฟไปไว้พุ้น งัวเข้าไปแซง งัวเข้าไวๆ งัวเข้าไปแซง ทำมาเลย บ่ายมาเลย ว่ากันก็ยืนจึ้งอยู่แถวนั้น ถอกกันกาดบักขามไว้ทางนอก กินบักขาม หัวเรือ บอกเสียงเพลงอยู่ วางย่างม่านกว่าเขาสิบ่เบิด เออ กิน เออ ว่าสิถาม โอ้ย มื้อเช้าบ่ได้ย่างไปให้โทษ หามื้อใดเราสิมา เดี๋ยวนะ บ่ได้โทษหา หลายๆ แล้วบ่ ของเขาอันเบิ่นมากระทะอายุ มันว่าได้อันสองถุงมันว่า เธอเอาถุงมาไว้ให้บ่ จักเด้บ่จัก ของเขาของสั่งของกันนะถุงตัวเอง ถ้าแต่เก่ามาหาสั่งมะขามไว้ก็เอาถุงมาไว้เดี๋ยวว่า เอาบ่ได้ถามปะเว้ย ข้อยบ่ได้อยู่เธอมาสั่งน่ะ คันข้อยอยู่ ว่านี่ ถามว่าเขาบ่ได้ เขาสิมาเอา จักสิว่ามื้ออื่นบ่จัก เขาว่า ยังบ่ฮู้ เดี๋ยว เราว่าสองสามมื้อ เราว่าเอา เพิ่นว่า แกะไว้บ่ วันนี้มันว่า โอ้ บ่อยแม่ เขาว่าสิเอาปืนลงตัก ปืนลงตักเอาซะก่อน วันนี้มันบ่ได้ดักได้เอาลงก็ได้วะ ทำบ่แม่น มื้ออื่นก่อนมันสิซะก่อน มันสิติดคือเก่า โอ้ย พี่น้องเอ้ย ปัดว่า ปัดว่า เออ โอ้ย เกือบเอามือ มันก็เบิ่งมัน ไปนอนแล้วก็เบิ่ง เฮ็ดหยังนอน นอนอยู่ตาราง นอนบ่หลับว่า เออ มันลม คิดถึงเทิงเฮือน เบิ่งโทรทัศน์ไปมาก็หลับ ก็มันเอามาสิทอดเบิดทุกอันก่อน เบิดก็เบิดหักว่าได้อันนาไว้ เพิ่นว่า แม่นได้กระเทินบ่ายเหนียวละปอกก่อนแล้ว มาตัดลงใหม่ น้ำกระเทินเอาน้ำลง น้ำมะนาวพี่น้อง น้ำเกลือ มะนาวก็ให้กระแพง เฮ็ดเกลือไหม้ได้ โอ้ย ใส่ไหม้ จักหันอะไร ใส่แม่เก็บผ้ามาให้กูได้ มันเน่ากว่าตัวใดหน่วย เขาตาย เน่าโตมันแบบมาก มันดูง่าย ข้าวมากระยาว่าอยู่คนเดียวก่อน ทั้งนั้นก็กระบะทั้งนี้ ทั้งคู่เพิ่น บาปไม่ใหญ่ที่หน้าเด้อ เรา แล้วตัวเองก็ว่า เมื่อแล้ว กระบาปกลับไป บาปกลับมา เออ ทุกคนทุกคนเท่านั้นแหละ นี่คนเว้าแล้วลาวอ่ะ โอ้ย สิไปวะ เอากับเมื่อบ่เฮิงดอก จะคิดจำคิดก็มา ใช่นี้คือว่าหรือเราก็ได้มาคนเดียวว่า มาเสิร์ฟถ่ายแล้วเอาขวดมา เอาขวดมาตัดต่อยก็เนี่ย ลังหน่วยก็จะชุกเลยเด้ วันนี้ก็มันจะออกมา โอ้ย หนักเติบเด้อ มันก็ดีใหญ่นี่แหละ ตัดลง มันก็ตึง ตัวนั้นมันน้อย มัน น้อย นี่อันนั้นนะ เปลือกก็บางบาง บ่อยากตึง แม่นน่ะเนาะ รีบหลาย รีบ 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 กล้วยนี่ กล้วยยังอ่อนพร้อมเลย ของป้านี่มันจะสุกเลย เออ คันเฮาคืนลงคืนมันสุกเลย สุกเลย ก็ได้ดีแล้วจ้า ก็ให้เราไม่ได้ติดขัดอะไร เราก็จมนะคะ โอ้ย มันมีคนง่ายอยู่เลย เรื่อง เรื่องอะไรวะ สมควร เนาะ ไม่ยากอะ มันก็เห็นนี่เนี่ยน่ะ เป็นตาถิ่มไปหลายกว่าเพราะ ใช้มีด โอ้ย มีดอันนี้มาตัดกล้วยแห้งแหลก เขาไปใช้กัน เออ ตัดก้น ไม่ได้กรีดเลย กรีดบาดหนึ่งบาดหนึ่ง แล้วก็เลยมีห้อยช่อง เฮ็ดเดี๋ยวนี้โลดกัน บ่ได้กรีดเลยได้ เออ ประมาณนี้ ประมาณนี้ บ่ได้กรีดเลยได้ เสร็จเลย สุดท้ายเจ็ด เจ็ด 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 ลง ก็แงะตัวลง บ่เป็นตี้เนาะพี่น้อง ตั้งแต่ทำอิฐก็ยังบ่เป็น เขาเฮ็ดไปเฮ็ดไปอย่างเงี้ย ง่ายคือว่าอยู่ เนาะ แต่อิฐยังกรีดแก้อยู่ได๋ เออ บ่ทันได้ถนัดมือบ่ เออ อย่างแท้อย่างว่าเด้อ อย่างกล้วยนี่ โอ้ย คักแล้วพี่น้องเอ้ย โอ้ ปลุมปุมปั๊ม นี่ โอ้ เหนียวเป็นเหนียว อันนี้รถส่งอะ ส่งใส่ลูกนี่ เปลี่ยนตัวนี้ มันเลาะส่งอยู่นั่นน่ะ นี่มันใกล้ๆ นั่นเลย เป็นบางเทื่อก็อาทิตย์หนึ่งมาสองมื้อ เห็นเลย ไข่เวียดโดยเฉพาะได้นี่นะ เลาะส่งไข่ลูก ไข่ลูกเวียดนามเด้เนาะ ไข่เนี่ย แต่เช้าเลย เช้าก็ไปทะเลทะเล บ่แม่นผู้นี้บ่ สักลาย บ่ มีกลุ่มหนึ่งไหน เออ กลุ่มเขาบอกบ่ไอ้นี่นะ เออ แล้วมีกันจบมาคือกัน เดี๋ยวนี้นะ พวกกันนี่แล้วเดี๋ยวนี้ กลุ่มเขาบอกบ่ไอ้แต่ทำนี่นะ กลุ่มเขาบอกทำบ่ไอ้นี่นะ เจ๊พี่น้อง เวลาเขาจากเลยจ้ะ จะอัปเดตตอนทอด หรือเจ๊เจี๊ยบเพิ่นเติมตัวอยู่ ก็บอกกันเฮ็ดกันมาเช้าไปเรื่อยๆ รอเพิ่น เอาไว้พบกันคลิปหน้าจ้ะพี่น้อง ขอบคุณที่ให้เกียรติเข้ามาติดตามเด้อพี่น้องจ้า ไปแล้วจ้า